আগামী 8 তারিখ শুক্রবার সন্ধ্যার সময় 7টার সময় জনতার আদালত অনুষ্ঠিত হবে। আপনারা সবাই উপস্থিত থাকবেন, আমিও থাকব। বিশেষ করি আমরার সিদ্দিক দায় দল পরিবর্তন করার পরে অনেক ভাইয়াইন্তে আমরারে ফোনর মাধ্যমে খালি প্রেশার দিতরা, যেন তানরে আবার জনতার আদালতো কাঠগড়াত আনি উবা করাইবার লাগিয়া। তো আমরা জনতার দাবি লইয়া তান কাছে গেছলাম, তান দ্বারস্থ অইছলাম, তাইন সময় দিছইন, তাইন রাজি অইছইন, তাইন জনতার আদালতো বইবা, আপনাইন্তর প্রশ্নর সম্মুখীন তাইন অইবা। তো কবে অইবা, কুন দিন অইবা, কিভাবে অইবা, ওটা আপনাইন্তরে বিস্তারিত জানার লাগি আপনারা ভিডিও চউখ রাখউক্কা। জনতার আদালত অনুষ্ঠান অনুষ্ঠিত অইবো মোল্লাগঞ্জ বাজারো। তো আপনারা মোল্লাগঞ্জ বাজারো আগামী 8 তারিখ অর্থাৎ শুক্রবার সন্ধ্যার পরে উপস্থিত থাকবা। আপনাইন্তর মনের মাঝে অনেক সওয়াল, যেগুলা আপনারা চার হোটেলো বইয়া চার কাপো ঝাড়িতরা বা বিভিন্ন সময় দুইজন চাইরজন এখানো অইলে আলোচনার মাধ্যমে এটা গিয়ে কররা, একে অন্যর কাছে শেয়ার কররা। ওটা আপনারা অনেকে, অনেক প্রশ্ন আছে অনেকর মনের মাঝে, যেটা আপনারা আমরার জনপ্রিয় নেতা সিদ্দিক আহমদ সাবরে জিগাইতা চাইন, বা কেউ কেউ আমরার কাছে অনেক প্রশ্ন পাঠাইয়া দিছইন, যেগুলা সিদ্দিক দারে মানে প্রশ্ন জিগাইবার লাগিয়া। তো আমি আপনাইন্তরে বিশেষ করি অনুরোধ করিয়ার, শুক্রবারের যে প্রোগ্রামটা, এই প্রোগ্রামটা আপনারা বিশেষ করি মিস করবা না। এই প্রোগ্রামটা খাস করি আপনাইন্তর লাগিয়া। দীর্ঘ 25 বৎসর থাকি আপনারা তানরে ভোট দিয়া আইতরা। হঠাৎ তাইন জনতার কুনু মতামত না লইয়া দল পরিবর্তন করার কারণটা কিতা? ইটা তো জানার ইচ্ছা আমরা সারার আছে, অধিকারও আছে। যার কারণে এদিন আপনারা উপস্থিত অইয়া আপনাইন্তে প্রশ্ন করবা, আপনাইন্তর মনের মাঝে যা প্রশ্ন আছে আপনাইন্তর লাগি এদিন খুলিয়া দেওয়া অইলো, স্বাধীনতা দেওয়া অইলো, আপনারা মন উজাড় করিয়া দিল খুলিয়া প্রশ্ন করবা। বিশেষ করি দাদার লগে আমরা মাতছি, তাইন কইছইন ঠিক আছে, মানুষের যেটা জানার ইচ্ছা, যার যেটা জানার ইচ্ছা ওখানো আইয়া উপস্থিত অওয়ার লাগিয়া। তো তাইন যেভাবে পারইন, তান শালীনতা, মানে, তান তো মুখর হাসি, মিষ্টি হাসি, আপনারা তো জানইন, তান সামনে যাওয়ার পরে আমরা অনেকে, আমরার অনেক কিছু ভুলি যাই, অনেক রাগ লইয়া গেলেও রাগও আমরার হারি যায়। তো এদিন দেখা যাইবো, মানে, এই ফিল্ডো আপনারা আপনাইন্তর, মানে, রাগ বা আপনাইন্তর যে প্রশ্নগুলা মাথার মধ্যে আছে, কিভাবে উত্থাপন করইন ওখানো। আর বিশেষ করি তাইন উপস্থিত থাকবা কইয়া, তান একটা আমরা ভিডিও ক্লিপ লইছি, ইটাও আপনারা দেখবা। আর আপনাইন্তর কাছে অনুরোধ রইলো, আপনারা এখানো আওয়ার পরে কুনু অশৃঙ্খলা করবা না, সুন্দরভাবে আপনারা আপনাইন্তর প্রশ্নগুলা উপস্থাপন করবা, আর যাতে আমরার প্রোগ্রামগুলা সুন্দর অয়। আর আপনাইন্তর সহযোগিতায় দীর্ঘদিন থাকিয়া আমরা এই প্রোগ্রামটা চালাইয়া আইয়ার, আগামী দিনও আমরা এইভাবে চালাইয়া যাইতাম। আর এখন তো MP election I গেছে, যখন এখনো পর্যন্ত আমরা ফাইনাল অইতাম পারছি না, কে কে সিলেক্ট অইছইন, কে কে টিকিট পাইবা না পাইবা। যখন ইটা ফাইনাল অইযিবো, তখন প্রত্যেক দলর প্রত্যেক ক্যান্ডিডেটরে আমরা আদালতো কাঠগড়াত খাড়া করমু। আপনারা যার যেটা প্রশ্ন আছে আপনারা করতা পারবা। আমরা প্রত্যেকজন নেতারে আমরা কাঠগড়াত খাড়া করার চেষ্টা করমু, যদি আপনারা আমরারে পরিপূর্ণভাবে সহযোগিতা করইন। আপনারার সহযোগিতা আমরার একান্ত কাম্য, আপনারা আমরারে সহযোগিতা করবা। আপনাদের সহযোগিতা ছাড়া আমরা এই কাজটা, মানে, এই কাজে অগ্রসর অইতাম পারতাম নায়, মানে, সফলতার পূর্ণ স্থানো গিয়া পৌঁছিতাম পারতাম নায়। যার কারণে আপনাদের কাছে অনুরোধ থাকলো, আপনারা আমরারে সাহস দিবা, শক্তি দিবা, মনোবল দিবা, কমেন্টর মাধ্যমে দিবা। আর যদি ফোন করি আপনারা কেউ চাইন কুনু প্রশ্ন আমরার কাছে পাঠাইতা, তাও পারবা। আর হোয়াটসঅ্যাপর মাধ্যমে যদি চাইন পাঠাইতা পারবা, একটা নম্বর দেওয়া অইবো, ওটাতে আপনারা হোয়াটসঅ্যাপ করবা। আর এদিন অনুষ্ঠানে উপস্থিত থাকবা। ধন্যবাদ।